মানুষ মানুষর গেছ থাকি বিদায় লইয়া যায়। বেটার ছেলে বিদেশ যাইতা, বহুত খুশি যে বহুত রুজির ব্যবস্থা অইতো, পুয়াটা শান্তিতে থাকবা। কিন্তু যাইবার সময় বেটা কান্দে, মা বাপে কান্দে। কিতার লাগি কান্দে? বুলে, "আমার বাচ্চাটা বিদায় দিলাম, যদি আমার বাচ্চার লগে আর দেখা না, আমার বাচ্চার লগে আর দেখা না।" বহুত মানুষরে আমরা, মানুষে তকলিফ দেয়, কিন্তু একটা খবর পাওয়া যায় যে এই মানুষটা মারা গেছে, মানুষে পস্তায়, "রে, আয় মানুষটা রে, দুখ দিস না, ওই মানুষটা গেছে।" বড় অস্থায়ী দুনিয়াতে আমরা আইছি, আমরা যাইমু। মেরাজুন নবীর বাদ, আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বড় দয়া করছইন, আল্লাহর গেছ থাকি নমাজ আনছইন, নমাজ আনতে বহুত দৌড়াদৌড়ি করিয়া নমাজরে কমাইয়া আমরার লাগি দিছইন, 50 ওয়াক্ত ইবাদত দিছইন। আমরা পড়িয়া 50 ওয়াক্ত সওয়াব আমরা পাইতাম। নমাজ, খেয়াল করি নমাজটা পড়ইন যে, হযরত সাহেব কিবলা মুরিদ অওয়ার বাদে পয়লা ওসিয়ত করতা যে পাঁচ ওয়াক্ত নমাজ সুন্দর করি পড়ি। আর এর বাদে কইতা যে নমাজ শান্তিতে পড়বো, তার দুনিয়া আখেরাতে আল্লাহ শান্তি করিয়া দিবা। শান্তিতে নমাজ পড়বে, বাচ্চাইন্তরে নমাজ পড়বার লাগি বুঝি। কারণ আমরার বাচ্চাইন বড় নিয়ামত, তারা নেক কাম করে আর সারা সওয়াব আমরা পাই। এক সাহাবীয়ে হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কইল, "ইয়া রাসূলুল্লাহ, আমার বাচ্চার লাগি হজ আছে নি?" হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, "হজ আছে, কিন্তু সওয়াব তুমি পাইবায়, তুমি সওয়াব পাইবায়।" ও বাচ্চা, এই যে আমরা যে বড় আশার দল আমরার বাচ্চা অকল। গাছ রুইতে সময় পয়লা সিধা করিলা রুইলে, এর বাদে বড় অইয়ালে আর আতে দিয়ে দিয়া সিধা করে। আশা নাই। ছোট থাকতে অইলে বাচ্চাইন্তরে তরবিয়ত দিতে। মসজিদর মেসাবে তো দিবা, আপনেও এক দায়িত্ব আছে। ফজরর নমাজর সময় দেখা যায়, এ মানুষ পড়িয়া ঘুমায়। আল্লায় ডাকিরা, মুয়াজ্জিনে মসজিদ থাকি আজান দিরা, আর আল্লায় ফিরিস্তা অকল দি ডাকাইরা, কইরা, "أطفئوا ما أوقدتم على أنفسكم।" তুমরা নমাজ পড়িয়া তুমরার লাগি যে আগুন জ্বলতে আছে, এই আগুনরে ঠান্ডা করো। এই নমাজে দুজখর আগুনরে ঠান্ডা করো। মসজিদো যাইলে হজরত চট করি উঠি আইলা, বইয়া কত সময় তসবিহ তহলিল পড়িয়া, কয়দিন আদত করি দিলে দেখবা, আপনে উঠি আইতে এই তসবিহ না পড়লে আপনার মন শান্তি অইতো না। এর মাঝে কোনোটা আছে দুজখ থাকি বাঁচিবার লাগি, কোনোটা আছে অশান্তি থাকি বাঁচিবার লাগি, কোনোটা নিরাপদ থাকবার লাগি। কত সময় বইয়া তসবিহ তহলিল করি উঠি আইতে। আল্লাহ তৌফিক দিতা, আমিন। এই বাচ্চাইন আমরার বড় নিয়ামত। ইলাও ঘটনা আছে, ঈসা আলাইহিস সালামে দেখইন বেটারে শাস্তি দেওয়ার, কয়েকদিন পরে দেখইন বেটা বেহেশতর বাগানো। জিগাইন, আল্লাহ, ই পরিবর্তন কিলা অইলো? আল্লায় জানাই দেইন, তার ছোট্ট বাচ্চার মুখ খুলছে, আর বাচ্চায় আমার নাম জপের। দুনিয়াত তার বাচ্চায় আমার নাম জপের, আর আমি তারে শাস্তি দিতাম, আমার বড় শরম লাগছে, আমি তারে মাফ করি দিছি। এই বাচ্চাইন বড় নিয়ামত। একজনে আরেকজনর নেকি করতা পারইন না, ক্ষতিটা করইন না। এটাও একটা ইবাদত, কেউর ক্ষতি না করাও একটা ইবাদত। আমরা যে মানুষে মানুষরে মায়ার চউখে দেখে, একজন মানুষরে বেইজ্জতি থাকি বাঁচাইলে ওয়াদা করছইন আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লায় আপনারে হাশরর দিন বেইজ্জতি থাকি বাঁচাইবা। ও আল্লায় তৌফিক দিতা যে আমরা প্রত্যেকে একজনে একজনর সম্মান বুঝতাম। এর এক সুরতো কইছইন যে তুমি তো একজনে একজনর লগে দেখা অইলে সালাম দিও, দিলে মহব্বত পয়দা অইবো। আমি আর লম্বা অইলাম না, আইজ আপনার আর দুই জায়গা বড় করছি, কিন্তু এখন লম্বা অইলাম। আর মিসকিন সাব বয়ান ঘুরাইবা।